إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت إن الله عليم خبير. في خمس لا يعلمهن إلا الله. ফাঁচ্চান জিনিস সম্পর্কে আল্লার নবী হদ্দে, আল্লাহ ছাড়া ইন কেয়াই ন জানে। ইন কি? এর ভুতরে এক্কান অইলদে কেয়ামত হঁত্তে অইবো ইন কেয়াই ন জানে, আল্লায় জানে। এক সাহাবী রসুল পাকত্তুন ফুছার গরের, متى الساعة؟ হদ্দে আল্লার রসুল, কেয়ামত হঁত্তে অইবো? হদ্দে কেয়ামত হঁত্তে অইবো ইন ফরে হইস, কি তৈয়ার গইজ্জস ইয়ান আগে হ। কেয়ামতল্লাই প্রস্তুতি কি গ্রহণ গইজ্জো? এনে কেয়ামত হঁত্তে অইবো ফুছার গরেদ্দে। বিষ্টি হঁত্তে অইবো, আল্লাহ বাদে কেয়াই ন জানে। বউত সময় ন অইবো ফান লাগে, ন অয় আবার। রেহেমত, রেহেমে মাদর, মার উদরি বাইচ্চাদান, যেডে সন্তান ভিতরে থাকে, ইবার সম্বন্ধে ইবা কি মরত অইবো নাকি মাইয়া অইবো, কে হই ন ফারে। হয়তো ডাক্তর অক্কলে হদ্দে, ইন মুখত্তুন হদ্দুর নেইলিয়েরে তারফর হদ্দে। কম্পিউটার ফরীক্ষা এন তেন হইতে হইতে হদ্দে এখন বলা যাবে না। এখন বলিলেও মিছা হতা হইয়ে দিতে ডাক্তরে। বলা যাবে হঁত্তে, বাইচ্চা অইবার টাইমর মইধ্যে যেঁত্তে ফানি ভাঙ্গে, অইবার হাছাহাছি। এন সমর মইধ্যে হুজুর তারা তো তাবিজ তুবিজ খুঁজে, আর ডাক্তরর চেক আপ গরিবল্লা যায়। এন সমর মইধ্যে ইবা মুখ আস্তে আস্তে মেলের। বাইচ্চা যেন্দি বাইরিবো, এ ফঁতিয়ান খুলের। এন সমর মইধ্যে এক্সরে মেশিনে ওই ফর্দাইয়ান উড়ি যাগই। ওরে দুনিয়ার একবারে হাড্ডি ভিতর কি আছে, ইন তো হই ফারে। তো বাইচ্চা মরত ফোয়া না মাইয়া ফোয়া হই ন ফারে। আল্লার কুদরত। আল্লাহ চ্যালেঞ্জ গইজ্জে দে ইয়ান ঠিক রাইবল্লাই। ঠিক শরম জাগা বরাবর এক্কান প্লাস্টার নান এনগরি জিনিস লাগাইয়া। ইবা মরত ফোয়া না মাইয়া ফোয়া চিনিবার উফায় যিয়ান আছে, ইয়ান বন্ধ। তাহলে যত কম্পিউটার, যত আল্ট্রাসোনোগ্রাফি, যত রকমর এক্সরে মেশিন দিয়ে লাগাইবান, এডে ইন ন উডে। আল্লার চ্যালেঞ্জ ঠিক আছে। এ ফইয্যন্ত হনো বৈজ্ঞানিকে আঁই হই ফাইজ্জুম এন হই ন ফারি, হইলে মিছা হতা। আর এন এক্কান হঅ দিন তে এন এক্কান না এক্কান অইবো। ইয়া জিনফইর হদুন বাইরিয়ে দে, অনর গরু উগ্গুয়া আঁজি গিয়ই, হুজুর আঁর গরু আঁজি গিয়ই, ইবা মুখ কাড়িয়েরে এন গরে। মানে আর দুনো মিক্কা মাইজ্জে। তই এহন হাদেমরে হদ্দে, কি হইয়ে দে? হদ্দে ইক্কা তোয়াই চাইতে হইয়ে দে। এরে তোয়াইয়ে ন ফা। হদ্দে ন তো ফাইলাম। তো বেডা হদ্দে ইক্কা মাইজ্জে দে ন দেহস। ইক্কা গিয়ে আর ফাইয়ে। দেইক্কো নি আঁর হুজুরে হইত্তারে দে। ইবা বড় কি গিয়ে? আটরশির ফির উগ্গুয়া আছে দে, এর মইধ্যে হনো কেউ যদি হনো এক্কান হাজতল্লা যা, এর দুই পক্ষ থাকে তো, বিরোধী দল। তো দুনোজনর গিলে, ইবা অনর কি নাম হয়, ইবা মারি দিয়া। যে কি যাইবো যক, এহন মকদ্দমার মইধ্যে জিতিবল্লা গিয়ে, দুনোজনরে এনকে মারি দিয়ে। এডে একজন জিত্তে আর একজন অইত্তে, দুনোজন তো ন জিতিবো। তো জিত্তে দে ইবা যেত্তে যাইয়েরে হাদেমরে হর, হদ্দে বা জিত্তি তো। হদ্দে হুজুর ইবা মারি দিয়ে দে ন দেহস না? মানে তুই জিতিবি বুলি হইয়ে দে। আর উগ্গুয়া যাইয়েরে হদ্দে আঁই তো ওডে গেলাম বই। হদ্দে হুজুর ইবা মারি দিয়ে দে মানে কিছু হাম ন অইবো এন হই দিয়ে দে না। এর ভিতর বলে বেগ্গিন আছে। এই শয়তান বেগ্গিন অনর বাইরে, আঁরার ফলে ফাইয়ে ফানি। তো ইবা যদি হদ্দে অয়, হতা ইয়ান বেঠিক। ويعلم ما في الأرحام। وما تدري نفس ماذا تكسب غدا। আইয়েদ্দে হাইল্লা কি গরিবো কেয়াই হইত ন ফারে। হনো কেয়াই হইবার হনো শক্তি নাই। وما تدري نفس بأي أرض تموت। হন জমিনর মইধ্যে অনর মউত অইবো। হ্যাঁ। আর্জেন্ট ভিসা বানাই, আর্জেন্ট পাসপোর্ট গরাইয়ো, 21,000 টিঁয়া খরচ গরি, 20,000 টিঁয়া খরচ গরি, ইবা অনর জমা দিয়েরে ভিসা লইয়ো, 5 লাখ টিঁয়া, 10 লাখ টিঁয়া দিয়েরে ভিসা কিন্নো, বিমানর টিকেট গরাই, সুন্দর গরিয়েরে বিমানত গরি যাই, সৌদি আরব জিদ্দার এয়ারপোর্টত্তুন, কুয়েত এয়ারপোর্টত্তুন, ওই মানুষ নিতো আইস্যে, বাসাত যাদ্দে, গাড়ি অ্যাক্সিডেন্ট অই বেগ্গুন মরি গিয়ে, এইল্লা ঘটনা নঅর? সয়া, এর মরিবার হুকুম আছে দে, নিজর ফইসা দি ভিসা গরাই, নিজর ফইসা দি পাসপোর্ট বানাই, নিজর সমস্ত টিকিট মিকিট বেগ্গিন নিজর টিঁয়া দি ফইসা গরাই, এডে যাইয়েরে অন্তু মরা গই ফরের, ভাড়া দিয়েরে। دو چیز آدمی را کشد زور زور، دو چیز آدمی را کشد زور زور، یکی آب و دانه دیگر خاک گور। দুইয়ান জিনিসে মানুষরে খুব জোরে টানে। এক্কান অইলদে রিজিকর দানা ফানি। অনর যদি হনো এক্কান জিনিস দানা ফানি ইয়ান হন আছে দে অয়, অনত্তুন যাই ফরিবো। আর এক্কান অইলদে কবরর মেডি। যিয়ান দি অনর কবরর মেডি, অনর যে জাগার মেডি লই অনরে আল্লাহ বানাইয়ে, এই জাগাত মৃত্যু অইবো, যাইয়েরে অনত্তুন মরা গই ফরিবো। টিঁয়া ফইসা দিয়েরে, ভিসা টিসা লইয়েরে। ইন আল্লাহ বাদে কেয়াই ন জানে। এডে আঁরা যিন নাকি অনর আবুল তাবুল গণক অলে আবি যাবি হইয়েরে, অনর ইন শুন শুন। এই সমস্ত হতা বিশ্বাস ন গইজ্জো। ইন শিরকিয়া হতা। হদ্দে অমুকত্তুন জিন আছে, জিনে আস্তা এক হতা মিছা হতা হদ্দে। মিছা বাদে হনো হতা নাই ইতারাত্তু। বুইজ্জো না? নইলে ইক্কা, নইলে ইক্কা, তো হনে মিক্কা তো তাইবো। ইয়ান হন আঁর হুজুরে হদ্দে, অনে হইত্তারে। রসুল তো গায়েব ন জানে, এডে হুজুরে হত্তুন জানিবো, অনে জিন ফইরে হত্তুন জানিবো? ইন লইনন এতদিন হইজ্জা চলের দে, আল্লার নবী গায়েব জানে না ন জানে হইয়েরে। হদ্দে তো হইয়ে দে, হইয়ে দে ইন বেগ্গিন ওহির মারফতে। আল্লাহ যিন হইতো হইয়ে, ইন হইয়ে দে। আল্লাহ যিন জানাই দিয়ে, ইন হইয়ে দে। ইনরে হদ্দে ওহি। গোটা 30 পারা কোরআন। এডে বেগ্গিন আল্লার নবীয়ে হইয়ে দে না, না ইন বেগ্গিন? ইন আল্লাহ হইতো হইয়ে দে। আইল্লা 10 লাখর উঅরে হাদিস। ইন বেগ্গিন অজানা হতা আল্লার নবীয়ে হইয়ে, আল্লাহ হইতো হইয়ে they in. তুই গায়েব অইল নে? হইতো হঅনর বাদে, কেয়াই জানাই দঅনর বাদে হইলে ইন গায়েব অইল নে? গায়েব হদ্দে হনো মাধ্যম ছাড়া, ওয়াসিতা ছাড়া, উসিলা ছাড়া হইতে লি না, না। আল্লার নবী হদ্দে, قل لا أملك لنفسي نفعا ولا ضرا إلا ما شاء الله। অনে হই দঅ না, আঁই আঁর নফসর মালিক ন। আঁর নফসর জরর নুকসানর মালিকও আঁই ন, আঁর নফসর লাভর মালিকও আঁই ন। আঁই যদি ইনর মালিক অইতাম, তইলে আঁই আঁর ভালা দিক্কান, আঁর কি লাভ অইবো ইয়ান আঁই কি গইত্তাম, এখতিয়ার গরি ফাইত্তাম। আঁর আবু জাইল্লা উঁড়র ভাড়া লানি আঁর মাথার উঅর দি ন ফাইত্তো। আঁরে উহুদর ময়দানর মইধ্যে ইতারে দন্দান মুবারক শহীদ গরি ন ফাইত্তো। তলোয়ার, তাইফর ময়দানত ইতারা এইভাবে আঁরে ফাত্তর মারি ন ফাইত্তো। তইলে আঁর ইন গায়েব আঁই ন জানি। এই কোরআনে করিম আঁরা অনরা ফইজ্জন্ত এনো ফোঁইছ্যে না? একদিন হযরতে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছটফট ছটফট গরের। এন সময় মধ্যে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনত্তুন অশান্তি লাগের নাকি? হদ্দে, ন, আঁই এক্কান জিনিস মনত আইস্যে দে, আঁরে তো আল্লাহ বিশ্বনবী বানাই ফাঠিয়ে, তামাম জাহানর মানুষরে কলমা ফরাইবল্লাই, প্রতিটি ঘরে ঘরে দাওয়াত ফোঁছাইবল্লাই। আঁই তো আবু জেহেলর ঘরত আইজো দাওয়াত ফোঁছাই ন ফারি। আমভাবে হইয়্যি দে না কলমা ফরিবল্লাই। আঁর দিলত আইস্যে দে, আঁই যদি এহন মরি, আঁই আল্লার হাঁছে গেলে, আল্লায় যদি আঁত্তু ফুছার গরে, আবু জেহেলর হাঁছে দাওয়াত ফোঁছাইয়্যো নে, আঁই কি জোয়াব দিয়ুম? হদ্দে, আঁই মনে মনে ইচ্ছা গইজ্জি দে আবু জেহেলর ঘরত আঁই কলমার দাওয়াত লই যাইয়ুম। মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর হাইছে আইতে অনে এক্কা এক্কা ন যাইয়ন রাতিয়া। অনরে সন্ত্রাসী বাহিনী লাগাই দিয়ে দে, অনর ফিছনে গোয়েন্দা লাগাই দিয়ে, যুব সমাজ লাগাই দিয়ে, অনরে ক্ষতি গরিবল্লাই, আহত গরিবল্লাই, নিহত গরিবল্লাই, অনর বাহিনী অলরে আক্রমণ গরিবল্লাই। এই সমস্ত মানুষ রাতিয়া আতিক্কা অগোচরে, অনর অজান্তে, অনর উঅর আক্রমণ গরিত ফারে, বেয়াদবি গরিত ফারে, অনে ন যাইয়ন। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, "ওয়াল্লাহু ইয়াসিমুকা মিনান নাস।" হদ্দে আল্লাহ কোরআনর আয়াত উগ্গা নাজিল গইজ্জে দে, এডে আল্লাহ হদ্দে, আঁই তোঁয়ারে তোঁয়ার দুশমন অলত্তুন হেফাজত গইজ্জুম। তে আল্লাহর কোরআন তো সইত্য। আঁরে কিয়া কিছু গরি ন ফারিবো। হযরত খদিজাতুল কুবরা বুঝাই ন ফারের তো। যেদিন এই আয়াত ইবা নাজিল অইয়ে, তফসিরর কিতাবর মইধ্যে, এদিন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুররে কিছু সাহাবা অলে ফাহারাদারি গইত্তো। উন এদিন ইতে হদ্দে তোঁয়ারা ন আইস্যো। ফাহারাদারি শেষ আজিয়া। যারা মদিনা শরীফ গিয়ন, জিয়ারত গইজ্জন, হুজুরর মিম্বর শরীফ আদ্দে হুজুরর কবর শরীফ, রওজা শরীফর মাঝর জাগা ইয়ান জন্নতর এক্কান টুকরা। বাইনা মিম্বরি ওয়া কবরি রাউজাতুম মির রিয়াজিল জান্নাহ। এডে সাদা কার্পেট বিছাই রাইক্যে সৌদি সরকারে। এডে হদুন পিলার আছে, থম। এডে হদুন অনর এইল্লা বাসন নান গুল গুল, এডে কুঁদাইয়া হদুন যিন লেহা আছে। আরবি যারা ফরি জানন, ইতারা নিশ্চয় ফইজ্জন। এডে লেহা আছে কি? উস্তুয়ানায়ে হান্নানা, উস্তুয়ানায়ে আয়েশা, উস্তুয়ানায়ে সরির, উস্তুয়ানায়ে উফুদ, উস্তুয়ানায়ে আবি লুবাবা, উস্তুয়ানায়ে হুররাস। উস্তুয়ানা মানে পিলার। এই জিনিস ইন লেহা আছে। এক এক্কান এক এক্কান স্মৃতি। সৌদি হুকুমতে স্মৃতি হিসাবে রাই দিয়ে দে। উস্তুয়ানায়ে হান্নানা কি? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বর তৈয়ার অনর আগ ফইজ্জন্ত খাজুরর ডাগুয়ার মইধ্যে তকিয়া লাগাই হেলান দিয়েরে এরকম অনর ঠেক লাগাইয়েরে খুতবা দিতান। যেদিন মিম্বর তৈয়ার অইয়ে, মিম্বরর উঅর যেঁত্তে উডিয়েরে খুতবা দিবল্লাই উইট্টন, ওই খাজুর গাছর ফুয়ানা ডাগুয়া ইবা এন ভাবে হাঁদের দে, হোঁশাক কলঅলা মানুষ অল হাঁদে, ফান গরিয়েরে হাঁদের। উস্তুয়ানায়ে হান্নানা আজ হিজরে রসুল, নালা মিজাদ হামচু আরবাবে উকুল। হোঁশাক কলঅলা মানুষ হাঁদে, ফান হাঁদের। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রহমাতুল্লিল আলামিন মিম্বরত্তুন লামি গিয়ই, লামিয়েরে ওই গাছর, ফুয়ানা গাছর ডাগুয়া ইবারে সিনা মুবারকত লই বাজাই লনর ফুয়ারে ফুয়ারে ঠান্ডা অই গিয়ই। ও খাজুর গাছর ঠেলা, তোঁয়ারে রুই দিলে এডে যদি কিয়ামত ফইজ্জন্ত মাইনষে খেজুর হায়, তুঁই রাজি অইবা নে রাজি নয়? হদ্দে খাজুরর ডাগুয়া, খালি আল্লাহ পাকে যেঁত্তে আঁই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জন্নতর ফায়সালা গরিবো, তোঁয়ারে হাতর লাডি হিসাবে লইয়েরে আঁই জন্নতর মাইধ্যে প্রবেশ গইজ্জুম। সুবহানাল্লাহ। এই স্মৃতির উঅর পিলার নির্মাণ গইজ্জে, উস্তুয়ানায়ে হান্নানা। হযরত আবু লুবাবার এক্কান ঘটনা আছে, শানে নুজুল। নিজরে নিজে পিলারর লই বাইন্ধি, বিবিরে হইয়ে দে শুধু পেশাবর অক্তত জরুরত সারিবল্লাই পেশাব পায়খানা আর নমাজর টাইমত আঁর অজু হালাম বানাইবল্লাই অনর ছাড়ি দিবা, আবার আইয়ো তুঁই আঁরে বাঁধি যাইবা গই। যেতন আঁর তওবা কবুল অই, আল্লাহর রসুল আঁর এই বানিন নিজর হাত মুবারক আঁর ন খুলে, আঁর এই অবস্থার মইধ্যে আঁই ফরান দি ফেলাইয়ুম, মরি যাইয়ুম। এক্কান জিনিসর ব্যাপারে তওবা গরের দে। আল্লাহ। এই স্মৃতির উঅর উগ্গা পিলার, উস্তুয়ানায়ে আবি লুবাবা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এলান দিতেন, ইয়ানর নামে উগ্গা পিলার উস্তুয়ানায়ে সরির। হুজুরর হাছে মানুষ আইলে অপেক্ষা গইত্তো দে এক্কান জাগার মইধ্যে বইয়েরে, ওয়াফদর বহুবচন জমা অইলদে উফুদ। ইবারে এই নামর স্মৃতির উঅর পিলার নির্মাণ গইজ্জে উস্তুয়ানায়ে উফুদ। হুজুররে ফাহারাদারি গইত্তান দে ইতারার নামর উঅর উগ্গা পিলার নির্মাণ গইজ্জে উস্তুয়ানায়ে হুররাস। হুররাস ইবা হারেসর বহুবচন, হারেসর জমা। আঁরে হারেস বিশা হয় দে ইয়া। হদ্দে বা কি অইছে? হদ্দে বা হারেস বিশা। হারেস ইবা আরবি শব্দ, মানে ঘরর অতন্দ্র প্রহরী, বা যে হনো ডিপার্টমেন্টর মইধ্যে অফিসর উগ্গুয়া কি নাং হয় ফাহারাদার থাকে, ইবার, হ্যাঁ, দেহরক্ষী থাকে, যেভাবে যেভাবে, হ্যাঁ, দারোয়ান থাকে, যেন্ডিল্লা হামত ব্যবহার গরে। তো এই উনর নামর উঅর, স্মৃতির উঅর। হযরত আয়েশা সিদ্দিকার যেহেতু ইয়ান হুজরা শরীফ, হুজুর সাল্লাল্লাহু আলাইহি সাল্লামরে এডে দফন গইজ্জে, এই স্মৃতির উঅর উগ্গুয়া ফিলার নির্মাণ গইজ্জে ইবা উস্তুয়ানায়ে আয়েশা। তো হইতাম চাইদ্দে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, আল্লাহ পাক আঁর হেফাজতর জিম্মা লইয়ে, আঁই হনো কিয়ারে ভয় ন গরি। এদ্দুরর মইধ্যে রাইতর আঁধারিত যাইয়েরে আবু জেহেলর দরজার মইধ্যে টক্কর লাগার। হন আছো ভিতরে? আবু জেহেল ঘরর ভিতর তো তাই ডাক মাইজ্জে, "من أنت؟" হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, "أنا محمد بن عبد الله।" আঁই আব্দুল্লাহর ফোয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুহাম্মদুর রাসূলুল্লাহ ন হদ্দে আবু জেহেলে তো রসুল ন মানে। এহন আবু জেহেল খুব খুশি অইয়্যে তো। হদ্দে আঁই চারিমিক্কে বন্ধ গরি ফেলাইয়্যি তো। এহন কোণঠাসা অই গিয়্যি। আর উফায় ন দেকি সারেন্ডার গইত্তো আইস্যে দে, রাতি আঁধারর মইধ্যে আত্মসমর্পণ গইত্তো আইস্যে দে। ও ভাইফুত, আইস্যো বড় ভালা অইয়্যে। হনো অসুবিধা নাই, আঁই আছি দে ননে। হাইল্যা অইতে তোঁয়ার ইক্কা হনো কিয়াই চোখ খুলি চাইলে কুঁদিলে ফেলাইয়ুম, আত বাড়াইলে আত হাডি ফেলাইয়ুম, ঠেং বাড়াইলে ঠেং হাডি ফেলাইয়ুম। আঁই আছি দে ননে। তবে ভাইফুত, এক্কান হাম আর ন গইজ্জো। যিয়ান তুঁই আগে গইজ্জো, ভুল ইয়ান আর ন গইজ্জো। এক আল্লাহর এবাদত গরিবল্লা আর ন হইয়ো, মূর্তি ফুজা ছাড়িবল্লা বুলিয়েরে আর ন হইয়ো। ফুরান হতা যুন আছে ইয়ান তুঁই উইথড্র গরো, ইয়ান ত্যাগ গরো। আবার অনর বাপ-দাদা দিন্না আঁরার ধর্ম ফালন গরিবল্লাই দঅ। ইতারা তো অনর এক এক গুষ্টিয়ে উগ্গুয়া উগ্গুয়া অনর খোদা ফুজা গইত্তো, قبیلے قبیلے کا یک بت جدا تھا۔ আল্লামা ইকবালে কি হঅ? قبیلے قبیلے کا یک بت جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ এক এক গুষ্টি উগ্গুয়া উগ্গুয়া খোদা ফুজা গইত্তো। আল্লাহর নবীয়ে হদ্দে বেগ্গিন ছাড়ো, এক আল্লাহর এবাদত গরো। قولوا لا إله إلا الله تفلحون। হদ্দে ইয়ান এক্কান ন হইয়ো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, চাচা, আঁই আইস্যি দে ইয়ানল্লা। অনে জাহান্নামর কিনারাত গিয়ো গই, ইতা টুল্লু গরি ফরিবা। ও চাচা, আঁই অনরে জাহান্নামর আগুনত্তুন বাঁচাইবল্লাই, অনরে কলিমার দাওয়াত দিবল্লাই আইস্যি, মূর্তি ফুজা ছাড়ো, বাপ-দাদার দিন্না ফুজা ছাড়ো, অনে এক আল্লাহর এবাদত গরো, ওয়াহদানিয়তর উঅরে এবাদত গরো, ঈমান আনো, لا إله إلا الله। কলমা ফইল্লে সওয়াব নে গুনাহ? তইলে ফরো, لا إله إلا الله। মহব্বতে বেক্কুনত্তু হওয়া ফরিবো, لا إله إلا الله، لا إله إلا الله محمد رسول الله। ও চাচা, অনে ইবা ফরি বলো। আবু জেহেলত্তু গুস্সা উইট্টে দে, তেলে বাইগনে জ্বলি উইট্টে। এই আব্দুল্লাহর ফোয়া মুহাম্মদ, তোঁয়ার কেমন দুঃসাহস? আঁই দলনেতা, আঁই এ কবিলার সর্দার, আঁর সামনে কেনে তুঁই এডিল্লা দুঃসাহস গইল্লা, আঁরে কেনে তুঁই কলিমার দাওয়াত দিবল্লাই বুলিয়েরে আইলা? ইয়ান তো যেন তেন হতা ন। ঘরত যাইয়েরে অস্ত্র ভান্ডারত্তুন এক নম্বরর তলোয়ার বাইর গরি রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সর মুবারকর উঅর রাইক্যে, এ আব্দুল্লাহর ফোয়া মুহাম্মদ, আত্মসমর্পণ গরিবা না ন গরিবা? হতা উইথড্র গরিবা না ন গরিবা? আর নইলে তোঁয়ারে দৃষ্টান্তমূলক সাজা দেয়া যাইবো। বুঝিবা আঁর সাজা হডইল্লা। আল্লাহু আকবার। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুচকি হাসি মারের, কি হর ও চাচা, এত ডর ভয় লইয়েরে তোঁয়ার এডে আইস্যি বুলিয়েরে মনে গইজ্জো না। سارے دنیا ہو مخالف پر نہ کچھ نقصان ہے، سارے دنیا ہو مخالف پر نہ کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمت جبار ہے، غم نہیں اور ڈر نہیں جب رحمت رحمان ہے۔ ফুরা দুনিয়ায় যদি বিরোধিতা গরে দে অয়, ইন আঁই ন ডরাই। আল্লাহর রহমত শামিলে হাল তাইলে। আল্লাহু আকবর। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে উপর্যুপরি আঘাত গরা আরম্ভ গরি দিয়ে। এক পর্যায়ে বেহুঁশ অইয়েরে ফরি গিয়ই, রক্তে রঞ্জিত অই গিয়ই। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে তো হাঁদইন্না নাই। ওদিকে মা খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা হনো খোঁজ খবর ন ফাই চুল বিছাই সইদাত ফরিয়েরে হাঁদের। এন্দি আমিরে হামজা হুজুরর চাচা এহনো মুসলমান ন অয়, হুজুরর চাচিও মুসলমান ন অয়। ইন তামাশা দেখিয়েরে অনর জার জার হাঁদের। আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহুর বিবি হুজুরর চাচি জার জার হাঁদের, হায়রে, এন উগ্গা ফুলর মতো পবিত্র চরিত্রবান ফোয়া। হনোদিন হনোকিয়ার কেঁচা আইলত মাইদ্দে ফা ন দে, হনোদিন হনোকিয়ারে গালিগালাজ ন গরে, অত্যাচার ন গরে। অসহায় মানুষ অলর সহায়তা দইন্না, নিরাশ্রয় মানুষ অলর আশ্রয় দইন্না, এরকম মানুষ অলর ফুজা বইয়েরে ঘরর মাইদ্দে ফোঁছাই দইন্না। ইবারে কেনে এন গরি মারি বেহুঁশ গরি ফেলাইলো। আহা, আজিয়া মা আমিনা তাইতো, আঁর ফোয়ারে এন গরি কেনে মাইল্লো, এন হইয়েরে ন হাইনতো নে? আজিয়া খাজা আব্দুল্লাহ হুজুরর বাপ তাইলে আঁর ফোয়ারে কেনে এন গরি মাইল্লো হই ন হাইনতো নে? হনোকিয়ার ফোয়ারে মাইল্লে বাফে ন হাঁদি ফারিবো না? হনোকিয়ার ফোয়ারে মারিলে মায়ে ন হাঁদি ফারিবো নে? আজিয়া এন গরিয়েরে মাইল্লো দে, হাঁদইন্না মা বাপ নাই দে, এন গরি কেনে মারি বেহুঁশ গরি ফেলাইলো। বাগানে ফুটলো নবীন ফুল, বাগানে ফুটলো নতুন ফুল, সে ফুলের খুশবু নিয়ে ত্রিভুবনাকুল, বাগানে ফুটলো নবীন ফুল। সে ফুল যদি না ফুটিত, আরশ কুরসি না হইত। সে ফুল যদি না ফুটিত, আরশ কুরসি না হইত, কিছু পয়দা না করিত জলিল রব্বুল। বাগানে ফুটলো নবীন ফুল, বাগানে ফুটলো নতুন ফুল। সে ফুলের নাম রাখিল মুহাম্মদ রসুল। মুহাব্বত গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আব্দুল্লাহর পৃষ্ঠ হতে, আমেনার সে কওমেতে, আব্দুল্লাহর পৃষ্ঠ হতে, আমেনার সে কওমেতে, পাঠাইলেন আরবেতে মুহাম্মদ রসুল। বাগানে ফুটলো নবীন ফুল, বাগানে ফুটলো নতুন ফুল। সে ফুলের নাম রাখিল মুহাম্মদ রসুল। وصلى الله على نور كذو شد نورها پیدا، وصلى الله على نور كذو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. محمد از تو می‌خواهم خدا را، خدایا از تو حب مصطفی را. ও আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লাম, অনর তরিকা মতে চলিয়েরে আল্লাহরে ফাইতে চাই। ও আল্লাহ, অনর হাছে মুহাম্মদর এশক প্রেম মুহাব্বত ভিক্ষা চাই। আল্লাহু আকবার। كريم السجايا جميل الشيم، كريم السجايا جميل الشيم، نبي البرايا شفيع الأمم. إمام رسل پیشوائے سبیل، امین خدا محبت جبرائیل، بلغ العلا بکمالہ۔ শেখ সাদী রহমতুল্লাহ আলাইহি হর, بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ ও ভাইয়া, দোস্ত, মুহাম্মদর নমুনা তোয়াইলে কিয়ামত পর্যন্ত ফাইবা না। چه جویی چه جویی مثال محمد، چه جویی چه جویی مثال محمد، نیا بھی نیا بھی مثالِ محمد، نیا بھی نیا بھی مثالِ محمد۔ অ ভাই, তোয়াইলেও ন ফাইবা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নমুনার মেসাল। হযরত আমির হামজা রাদিয়াল্লাহু তাআলা আনহু শিয়ার গইত্তো গেইল দে তো আইস্যি। ঘরত যাইয়েরে হদ্দে বুল্লাইগ্গে হানা ফিনার ব্যবস্থা গরো। আর বিবিয়ে হদ্দে হানা ফিনার ব্যবস্থা ন অইবো। এক তিরাশ ফানিও ন ফাইবা, এক টুকরা রুটিও ন ফাইবা, ঘরত গলি ন ফারিবা। তোঁয়ার ভাইফুতরে কেনগরি মাইজ্জে চঅ গই। আজিয়া মুহাম্মদর বাপ তাইতো ন হাইনতো নে? মুহাম্মদর মা তাইতো, মা আমিনা তাইতো আজিয়া ন হাইনতো নে? অনর ফোয়ারে কেয়াই যদি এডইল্লা মারিয়েরে ফেলাইতো, অনে বদলা ন লইতা নে? অনর ভাইয়র ফোয়া আজিয়া ভাই দুনিয়াত্তুন গিয়ে গই। ফোয়ার মাও গিয়ে গই, বাফও গিয়ে গই, হাঁদইন্না নাই দে, আজিয়া এনগরি মারি ফেলাইয়্যে দে। বদলা লইবা নে ন লইবা? নইলে অনরে বাড়ির মইধ্যে গইলতো দিয়া ন যাইবো। গম গরিয়েরে উস্কাই দিয়ে, আমির হামজা এক নম্বর তলোয়ার লই বাইর অইয়্যে আবু জেহেলরে তোয়াইবার লাই। যাইতে যাইতে আবু জেহেলর লগত ফাইয়্যে, উপর জুবরি হামলা যেঁত্তে শুরু। আবু জেহেলে হদ্দে, অনে তো আঁরার ফার্টির মানুষ। হদ্দে ফার্টি মার্টি কেতা ফর, আঁর ভাইফুতরে মাইজ্জস দে, নানু ছাড়া বুলি মনে গইজ্জস না, কেয়াই নাই বুলি মনে গইজ্জস না? আঁই আইজো বাঁচি আছি দে হই ন ফারস নে? আঁর ভাইফুতরে যেই অফরাধ আর যেই দোষে দোষী সাব্যস্ত গরি মাইজ্জস, আজিয়া ইবার হাতর মইধ্যে আঁই কলমা ফরি মুসলমান অই গেলাম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আবু জেহেলর ফার্টিয়ে হদ্দে, আঁরা ছাড়ারে কেনগরি মারো? হদ্দে বেটা ছাড় তার মার, ছাড় কেতা ফর। হদ্দে আঁরা অনর প্রতিরোধ গইজ্জুম। এই, আঁই আমিরে হামজার নাম ফুনিলে 1000 আরবর ফাইলোয়ান থরথর হাঁফে। আঁর সামনে আইবল্লাই অনর সাহস ন গরে, দুঃসাহস ন গরে। আজিয়া তোঁয়ারা হন, আঁই আমিরে হামজা আজিয়া মুহাম্মদর কলমা ফরিয়েরে ইমানর বলে বলিয়ান অই গিয়ি গই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তোরা যদি দুনিয়ার সমস্ত ফাইলোয়ান বেগ্গুন একত্রিত অস দে, আঁই আমিরে হামজা ভয় ন গরি। سارے دنیا ہو مخالف پر نہ کچھ نقصان ہے، غم نہیں اور ڈر نہیں جب رحمتِ جبار ہے، غم نہیں اور ڈر نہیں جب رحمتِ رحمان ہے۔ রসুলে পাকরে মাইজ্জে দে আবু জেহেলরে মারি বেঁহোশ গরি ফেলাইয়্যে। আল্লার রসুলর ঢাকদি বই বই হাঁদের। ও ভাইফুত, আঁই কিয়ল্লা এক্কান আসছিলাম, এনগরি কেনে মাইল্লো, এনগরি কেনে বেঁহোশ গরি ফেলাইলো, আঁর ভাইফুতরে কেনে এনগরি মাইল্লো, এন হই হই হাঁদের। আল্লাহ রব্বুল আলামিন আরশে আজিমত তাই চাই রইয়্যে। হযরতে খাদিজাতুল কুবরা সুলফি যাই সইদাত ফরি হাঁদের, আসমানর ফেরেশতা হাঁদের, জমিনর ফেরেশতা হাঁদের, হামিলিন আরশ হাঁদের, আমিরে হামজার বিবি হাঁদের, আমিরে হামজা হুজুরর চাচা হাঁদের। ও জিবরিল, যাইয়েরে এক্কানা আঁর মাহবুবর মাথাত আত্তান বুলাই দি, ইবারে এক্কানা এক্কানা কি গরো, হুঁশত মাইধ্যে আনি দেও না। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথাত আত বুলাই দি, আল্লার রসুল চেতন অই গিয়ই, হুঁশত আই গিয়ই। এন সমত মাইধ্যে হানত আওয়াজ আইয়ের, ও ভাইফুত, ফুনিলে খুশি অইবা। তোঁয়ার দুশমনরে শেষ গরি আইস্যি দে, এক্কুবারে কেসাস লই, বদলা লই আইস্যি। তোঁয়ারে যেন মারি বেঁহোশ গরি ফেলাইয়্যে, আঁইও মারি বেঁহোশ গরি ফেলাইয়েরে আইস্যি দে, অনে ফুনিলে খুশি অইবা। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উত্তর ফুনো, আল্লাহু আকবার। ও চাচা, শুধু আবু জেহেল ন, তামাম দুনিয়ার সমস্ত দুশমন অল বেগ্গুন মাইল্লে আঁই খুশি ন অইয়ুম, এক ফোঁটা খুশি ন অইয়ুম। ও ভাইফুত, কেন গইল্লে খুশি অইবা দে? হদ্দে, ও চাচা, আঁরে যেদিন নির্যাতন গরিবো গরক, যেদিন অত্যাচার অবিচার আঁর উঅর চালাইবো চালক, ইনর বিনিময়ে যদি উগ্গুয়া মানুষও কলমা ফইজ্জে দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আঁই খুশি অইয়ুম, আল্লাহু আকবার। তাইফর ময়দানর মইধ্যে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাত্তর বর্ষণ গরি শরীল বেক্কুয়া ফাড়ি ফেলাইয়ে, রেজা রেজা গরিয়েরে রক্ত রঞ্জিত গরি ফেলাইয়ে। হযরতে যায়েদ বিন হারেসা রাদিয়াল্লাহু তাআলা আনহু ফোঁয়ারা আছিল, আল্লাহর হাবিবে রুমাল দিয়েরে রক্ত ফুঁছি ফুঁছি লর। আব্বাজান রহমতুল্লিল আলামিন, রক্ত মেডিত ফরি যকগই না, হঅরগান নষ্ট অই যারগই দে ন নে? ও যায়েদ বিন হারেসা, তুঁই রসুলর রক্তর দাম মর্যাদা ন বুঝো। আঁর এক ফোঁটা রক্ত এই তায়েফর ময়দানত এই জমিনত যদি ফরে দে অয়, আল্লাহর কসম, কিয়ামত ফইয্যন্ত এডে এক্কান দুক্কের দুলাকের ফইয্যন্ত ন উডিবো। সুবহানাল্লাহ। আল্লাহ তাআলার হুকুমে জিবরিল আমিনরে ফাটাইয়া, দুস্ত, তোঁয়াত্তুন কি সাহাইয্য চাছ? ইবা চাইলে ফাআরর দুনো সাইডদি আনি উনরে মরিচ ফিসানি ফিসি দঅ। আল্লাহর হাবিবরে যেঁত্তে প্রস্তাব দিয়ে, হদ্দে, না, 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 আল্লাহুম্মা ইহদি কওমি ফাইন্নাহুম লা ইয়ালামুন। তারা ন বুঝে দেরি, আল্লাহ তারারে হেদায়ত দঅ। ইতারা মুসলমান ন অইলেও তারার ফুজি অল একদিন মুসলমান অইবো। আল্লাহু আকবার। রক্তে রঞ্জিত অইয়ে দে অবস্থার মাঝে ইতারাল্লাই বদদোয়া ন গরে, নেক দোয়া গইজ্জে। طائف کے شریروں نے جہالت سے جفا کی، طائف کے شریروں نے جہالت سے جفا کی، اس جور و جفا ہی کے عوض تو نے دعا کی۔ যেঁত্তে অত্যাচার অবিচারর স্টিম রুলার চালাইয়ে, ইনর বদলাত বদদোয়া ন গরিয়েরে আল্লাহর রসুলে কি হইয়ে? আল্লাহুম্মা ইহদি কওমি ফাইন্নাহুম লা ইয়ালামুন। আঁরার হনো কি এই যে দেক্কিনি গরি সামাইন্য এক্কানা কিছু এহর হতা হঅ, মাফ চাইলে উদ্দা, আচ্ছা মাফ গরি দিলাম। এনে হইয়ে দে মুখে, উইবা ফকেটত রাই দিয়ে গোস্সা ইয়ান। ইতারে হনো এক্কান দি খুয়াইছে, খাইছে, ফাইলে এক্কেবারে রাজি গরি দিবো। জনগণর সামনে মাফ গরি দিয়ে, ঘরত যাইবার সঁত গুলি গরি দিয়ে। এক যে অহরহ ঘটনা আঁরার দেশর মইধ্যে চলের। আঁরা একে অফররে কি গরি ন ফারির? ক্ষমা গরি ন ফারির। صل من قطعك واعف عمن ظلمك وأحسن إلى من أساء إليك। হদ্দে যিবা তোঁয়ার লয় আত্মীয়তার বন্ধন ছিন্ন গইজ্জে, ইবার লয় তুঁই আত্মীয়তার বন্ধন ইয়ানরে আবার সম্পর্করে তুঁই পুনরায় স্থাপন গরো। তার বাদে তোঁয়ারে যিবা অত্যাচার গইজ্জে, জুলুম গইজ্জে, তুঁই ইবারে মাফ গরি দঅ। আর যিবায় তোঁয়ার বুরাই গইজ্জে তোঁয়ার লয়, তুঁই ইবার লয় ভালাই গরো। হযরতে ইমাম জয়নুল আবেদিনর ঘটনা, আর বাদে গিয়া হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ঘটনা। কোরআনে করিমর উগ্গা আয়াত। والكاظمين الغيظ والعافين عن الناس। মুত্তাকি অলর, الذين ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس। মুত্তাকি হারা হয়? তাকওয়াবান ব্যক্তি হারা? যারা খুশির অবস্থার মইধ্যে, অনর আর্থিক অবস্থা ভালা থাইলেও আল্লাহর রাস্তার মইধ্যে খরচ গরে, দ্বিধাবোধ ন গরে, চেহারা হাশ্বাস বাশ্বাস। আর্থিক অবস্থা খারাপ অইলেও আল্লাহর রাস্তার মইধ্যে দান খয়রাত গরে। في السراء والضراء। আর গুস্সা হজম গরে, মানুষ অলরে মাফ গরি দে, মাইনষর লয় ভালাই গরে। তো এই ইমামে জয়নুল আবেদিন, হযরত আলীর নাতি, ঘরর ফুতিরি। তো অজু বানাইবল্লাই বাঁধিয়ে ফানি লইয়ে, এঁত্তে আরো লোডা আছিল দে, নইলে ফিতলা, নইলে হত্তি। ওই মেট্টে হুন, দুনুয়া ভারী। ইয়ার ডইল অ্যালুমিনিয়ামর অথবা প্লাস্টিকর এন্ডিল্লা জিনিস এত প্রযুক্তি তৈয়ার ন গরে। ফিতলা লোডা বাজিবে, ন ভারী দে। আর হত্তি হঅদ্দিন হম ভারী ন। এইরকম উগ্গা লইয়েরে ফানি ঢালের দে, টুক্কুর গরি ফরি, মাথাত ফইজ্জে অথবা ফাত ফইজ্জে, আঘাত অইয়ে, রক্ত ফরের, ফাইট্টে। ফরানর ফোঁয়ার ফোঁয়ারে এনগরি চাইয়ে। ইতা তার বেশি চাপ আছে না, এনগরি চাইয়ে দে, ইবা তো কম্পন সৃষ্টি অই গিয়ে, গির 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 হাঁফের। ইবা ফোঁয়ারে ফোঁয়ারে কোরআনে করিমর আয়াত ফরি, والكاظمين الغيظ। অনত্তুন গুস্সা উইট্টে, আল্লাহ তাআলা আল্লাহর নেক বন্দা অলর সিফত বয়ান গরেদ্দে, যারা গুস্সারে হজম গরে। আয়াত ফরনর ফোঁয়ারে ফোঁয়ারে হদ্দে, كظمت غيظي, আঁর গুস্সা হজম গরি ফেলাইলাম। এদ্দুর হঅনর বাদে আবার হদ্দে, ওয়াল আফিনা আনিন নাস। আল্লার নেককার বন্দা, মুত্তাকি পরহেজগার মানুষ অইলদে যুন মাইনষরে ক্ষমা গরে, মাফ গরে। ফইলা এক্কান হইয়্যে, কাজামতু গাইজি, গুস্সা হজম গইল্লাম। হদ্দে আফাউতুকি, আমি তোমাকে ক্ষমা করে দিলাম। আর কি আছে এডে? গুস্সা হজম গরি ফেলাইয়্যে, ক্ষমা গরি দি ফেলাইয়্যে। আয়াত আরেক অংশ থাকি গিয়ে, ওয়াল্লাহু ইউহিব্বুল মুহসিনিন। আল্লাহ তাআলা নেক হাম গরে, ভালো হাম গরে দে ইবারে আল্লাহ পাকে পছন্দ গরে, ভালোবাসে। আমার ইয়ার বাদে আর কি হাম আছে ভালা? গুস্সা হজম গরিলাম, মাফও গরি দিলাম। আরেক্কান আছে, ইয়ান অইলদে ইবা বাঁধি, ইবারে আজাদ গরি দঅন নান। হদ্দে আ'তাকতুকি, আমি তোমাকে আজাদ করে দিলাম, তোমাকে আর তুমি বাঁধি হিসাবে আমার এখানে থাকতে হবে না। উগ্গো গোলাম, উগ্গো বাঁধি আজাদ অন, হদিন ব্যাপার ইন, ইনর হদিন ফজিলত আছে, কিনিয়রে আজাদ গরা বইলে হদুন টিঁয়া লাইবো। আ'তাকতুকি, দেইক্কোনি হারবা। আল্লার নেক বন্দা অলর হালত। আর আঁরা, এনে উঅত্তুন মাফ গরি দিয়ো না। গালর ভুতর উঅরে দিয়ে বুলি হদ্দে আঁরা মনে হদ্দে। তার বাদে ওডে উন্দি ফঁতত্তু যাইবার সমত অলি ফেলাইয়্যে তো, সুমি গরি। হ্যাঁ, কল্যাণ ইয়া, তুই না রে, কি তুই মাফ গরি দিয়ে বুলি হদ্দে। তো এটা মাফর কেতাবর। এনকে ফারে হন হইবো। ইন ফারে। আঁর বাফে মাফ গরি দিয়ে। 30 বছর বাদে আঁই তারে ধরি দুনির। হামিয়ে নাকি? আঁরা মাফ গরিয়েরে, আঁরা ইবারে আবার শাস্তি গরির। আঁর বাফদাদা মাফ গরি দিয়ে, আঁরা ইবারে ইয়ান কিনা হয় শাস্তি দির। আল্লাহ। ওয়াজ নসিহত এনে ফুনির দিয়েরি, ইনে ঘরত কিছু লই যাইবল্লা বুলিয়েরে আঁরা রাজি নাই। একজন একজনর হিংসা, বিদ্বেষ, বদনাই, গিবত, শেকায়ত, হনিকিয়ার হনিকিয়ার ঠাট্টা গরি, মজাক গরি, ছোড গরন, প্রহসন গরন, ঠেসরন, মাইয়াফোয়া মাইয়াফোয়ারে, মরদফোয়া মরদফোয়ারে, এক গুষ্টি আরেক গুষ্টিরে, সিদ্দার গুষ্টি চৌধুরী গুষ্টিরে, চৌধুরী গুষ্টি তালুকদারর গুষ্টিরে, ইতারা মাতবরর গুষ্টিরে, ইতারা কিনা হয় শেখর পরিবাররে, ইতারা অমুকরে, আর একজনরে একজনে। আল্লাহ তাআলা মানা গইজ্জে সূরা হুজুরাতত, ইয়া আইয়ুহাল্লাযীনা আমানু লা ইয়াসখার কওমুম মিন কওমিন আসা আন ইয়াকুনু খায়রাম মিনহুম। তোঁয়ারা হনো গুত্র, হনো কওম, হনো কওমরে ন ঠেউরাইবা, ন ঠেউরাইবা, মজাক, হারার মান সম্মান হানি ন গরিবা, অইত ফারে ইবা তোঁয়াত্তু আরো দামি। তুঁই ইবারে জিয়ান বুঝিয়েরে ইবারে বেইজ্জত গইত্তো চঅর, ইবা তোঁয়ার হাঁছে দামি ন অইলেও আল্লার হাঁছে দামি। কারণ আল্লার হাঁছে দামি অনর, কিমতি অনর, সম্মানিত অনর মানদণ্ড সামনে হই মাক্কা গরি। এরকম হনো মহিলা হনো মহিলারে মান সম্মান হানি অদে ডইল্যা হাম ন গরিবা। অইত ফারে তুঁই চৌধুরীর মাইয়া, তুঁই চেয়ারম্যানর মাইয়া, তুঁই এমপি সাবর মাইয়া, তুঁই অনর তালুকদার সাবর মাইয়া, তুঁই খান বাহাদুরর মাইয়া, আর ইবা অনর চাষা ভুষার মাইয়া, ইবা অনর গরিবর মাইয়া, ইবার ভিতরে এক্কান গুণ আছে যিয়ান আল্লার হাঁছে পছন্দিদা। কারণ আল্লার হাঁছে পছন্দিদা কি লই? ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লাহ তাআলার হাঁছে প্রিয় জিনিস, দামি জিনিস, আল্লার হাঁছে জিনিস, দামি জিনিস, সম্মানিত অইলদে হন, যার ভিতরে তাকওয়া আছে, আল্লার মহব্বত আছে, আল্লার ডর ভয় আছে, ইবার দাম আল্লার হাঁছে। আল্লাহ তাআলা কোরআনে কারীমত ফরমার, ইয়া আইয়ুহান নাস, ইন্না খালাকনাকুম মিন যাকারিন ওয়া উনসা ওয়া জাআলনাকুম শুউবান ওয়া কাবাইলা লিতাআরাফু। হে দুনিয়ার মানুষ, আঁই তোঁয়ারারে গোত্র গোত্র সৃষ্টি গইজ্জি, কিয়ারে শিকদার পরিবার, কিয়ারে তালুকদার পরিবার, কিয়ারে চৌধুরী পরিবার, কিয়ারে অনর ভুঁইয়া পরিবারত, কিয়ারে আরেক পরিবারর মইধ্যে। হদে ইন আঁই ফখর গরিবল্লাই ন, এই আঁই হম চিনত ফাল্লা, আঁই শিকদারর ফোয়া, আঁই এমপি সাবর বাইনা, আঁই অমুকর নাতি, আঁই তালুকদারর অমুক, ইন হইবল্লা ন গরিতে তোঁয়ারারে। ইন কিয়ল্লা গইজ্জি দে? বংশ বুনিয়াদ ঠিক থাইবল্লাই। মানুষে যারার সন্তান ন হইবল্লাই। তোরা ইতার বাপ ঠিক নাই, ইতার গোড়া ঠিক নাই, ইতার হনে জনম দিয়ে হনে অইবো, এন হই ন ফারে ফান। তুই আঁই চিনন, ইনল্লা গইজ্জি নাকি আঁই তোরে? তোরে কিয়ল্লা গইজ্জি না ফার দে শুনছো? হন ইমাম সাব উগ্গারে বলে, চৌধুরী সাব উগ্গা, মসজিদত্তুন নেইলে মন তো টান ন ফাই, সালাম ন দে দে। এই, ইমাম সাব, চুরি গরিবার কেউ আছে না? কথা আছে যে। সালাম কেন দঅ? খেয়াল ন গরি দি। খেয়াল কেন ন গরো? চোগত মালারিয়া নে? হদ্দে খেয়াল ন গরি দি, মাফ চাই। দাঁত মুখ খিলখিলার। মানুষ হম চিনো না আল্লাহ। হদ্দে আঁই তোঁয়ারে ভালা চিনি। এই মাথা লড়ি গিয়ে। কেন ভালা চিনো? হদ্দে তোঁয়ার শুরুও চিনি, তোঁয়ার শেষও চিনি, তোঁয়ার মাঝদিও চিনি। হদ্দে কেন চিনো দে? হদ্দে ফুনো। أولها نطفة قذرة وآخرها جيفة مضرة وفيما بينها تحمل العذرة। তোঁয়ার প্রথম অংশ অইলদে নাফাক ফানির ফোঁডা, যিন বাইর অইলে মাইনষর গোসল ফরজ অই যাগই, হঅরত বাজিলে হঅর নাফাক অয়। এডইল্লা নাফাইক্কা হনকিয়ে যদি মাহফিলত আইয়ে মইজ্জা ঝাঁডা দি বাইজ্জাই দুঁরাইবো। নাফাইক্কা ওডা, ছাড়, আইজ্জা দঁজত গই। এন জিনিস ফইলার অংশ, আল্লাহ ইবারে কুদরতি ফরিবর্তন গরি দামি বানাইয়ে। ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين। আল্লাহ তাআলা এন সুন্দর মানুষরে আল্লাহ তাআলা সিস্টেম গরিয়েরে বানাইয়ে। তইলে তোঁয়ার শুরুর অংশ অইলদে নাফাক, শেষর অংশ অইলদে মরা জানোয়ার। ইবা যদি দফন ন গরি উঅরে রাকে, কুত্তায় ফড়র টানে, মুয়াফে টানে, ইয়ালে টানে, অক্ষুমে টানে, অমুকে টানে। হুজুর আইস্যে না? আইলে মন তো নাই, ইয়ার আগে তো নাই, অনে তিয়ারি অন দে, তুই দিনে কেলা দে। আঁরে হোয়া ন ফরিবো, আঁই অন্তু দেইলে মন তো উক্কে যাইয়ুম বিবা। ইন এনে সময় হাটাই দিরে, আঁই এহনো ওয়াজ টোয়াজ ন জানি। এর বড় বড় মুরব্বি অল আইবো। এডে আঁই আইস্যি দে জিয়ারতল্লাই। হযরত মাওলানা সাতকাইন্না হুজুর রহমতুল্লাহ আলাইহি। আঁর অউর যতদিন বাঁচি আছিল, তেঁইরে আজিজনগর মাদ্রাসাত লই যাইয়েরে বোয়া গরাইতো। আঁর অউর মানি মাওলানা এরশাদ সাব রহমতুল্লাহ আলাইহি। আঁই ইতার জামাই, 5 নম্বর গুয়া। ইতার ফোয়া উগ্গা এডে মক্কার বাড়িত মইধ্যে বউত দিন ইমামতি গইজ্জে মহিবুল্লাহ সাব। আঁর অউর খানাকা মসজিদত জীবন হাডাইয়ে, 47 বছর তবলিগ গইজ্জে, আবার ফন্না ফরাইয়ে, বুখারী সাব হুজুর তারারে হেদায়া ফরাইয়ে, দুনু বুখারীরে ফরাইয়ে। তো যাক, হতা আর মিক্কা ন যাই। হেই, হদে হন চিনস ফাল্লার, হদে ভালা চিনি, শুরুও চিনি, শেষও চিনি, মাঝদিও চিনি। হদে শেষদি কি চিনস? হদে শেষদি উগ্গা মরা জানোয়ার। ইবা ফেলাইলে অনর ফুগে টানে, জুগে টানে, অকুমে টানে, মুয়াফে টানে, চিলে টানে, কুঁইরে টানে, বিলাইয়ে টানে, আতিনে আলাই লই যাগই। দফন গইল্লে তো যাতা। তো দুই সাইড ঠার অইয়ো নে, মাঝর সাইড অইলদে উগ্গা সিফটি টাঙ্কি, ফেডর ভিতরে হদিন গু। গু চিনো না? ইন জিয়ারত গরাইয়েরে ফসাদ গরি উগ্গা আইয়ে দি। এই তারে তুলি দে ওডা। এন কেন বাস? কি হাইস্ত না হবে ওডা? জিয়ারত আইস্যে দে, জিয়ারত গরাই আইস্যে দে। আসল জিনিস বাইর অইলে বেগ্গুন ধাইবা দে, মাহফিল টাহফিল। ইলে বারাই গরাত দে। ফাহর গরিবল্লা জাগা ন ফাস, أولها نطفة قذرة وآخرها جيفة مضرة وفيما بينها تحمل العذرة। মুহতারাম হাজিরিন, আঁরার মুআজ্জাজ মেহমান নানা ভাই আসি গেছে, আমি ওনার জন্য অপেক্ষা করতেছি। আর মাহফিল কর্তৃপক্ষের কাছে প্রথম ক্ষমা চাইয়ে নেওয়া উচিত ছিল যে আমাদের আজকে আসার মধ্যে গাড়ি ঘোড়ার গন্ডগোল হয়ে গেছে। আল্লাহ তাআলা আমাদের সবাইকে তৌফিক দান করুন। আল্লাহ তাআলা ওনাদের শরহে সদর করিয়ে দিন। আমি যেগুলি বলার ছিল সেগুলিও আল্লাহ তাআলা ওনার জবান মুবারক থেকে বাইর করার তৌফিক দান করুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।